งานบุญบั้งไฟบ้านอ่าง ตำบลนาตาล อำเภอเต่างอย ตอนเช้าวันนี้ผู้ข้าพาเบิ่งเขาเจ้าฟ้อนรำอยู่บริเวณวัดป่าบ้านอ่าง ตำบลนาตาล อำเภอเต่างอย งานบุญประจำปี บุญบั้งไฟประจำปีของเขาเจ้าได้มื้อนี้ ข้าปานคำมาชมก็ได้มีโอกาสพามาเบิ่งพามาชมงานบุญเขาเจ้าฟ้อน วัดป่าบ้านอ่าง ตำบลนาตาล มีรำมวยไทยไป มีหญิงคนหนึ่งผู้ชายคนหนึ่ง แล้วก็วัดน้อยและพระภาคก็มาฟ้อนมารำในมื้อแลง มื้อนี้ มื้อแลง เดี๋ยวฟ้าวให้กรรมการ ให้กรรมการกัน อยู่ในเต็นท์นี่บ่แม่นเตาอบนี่ผมว่าเนาะ แต่ละคนเนี่ยอะไรใครน้อยกรรมการก็ได้ โอ้ สู้ขนาด เอ้า บ่เป็นหยัง บุญบ้านเฮาอดเอาพี่น้องเอ้ย บุญบ้านเฮาอดเอา เนี่ย นิดๆหน่อยๆครับ รำรอบเดียวยากเลยบ่บัดครับ สาย สักหน่อยก็เต้นหน้าฮ้านก็แฮงแด่กว่านี้ก็สู้คือเก่า เต้นหน้าฮ้านก็ ยากเลย รำเรียบร้อยแล้วเนาะ ขอขอบคุณขอบคุณหลายๆนะครับ สำหรับพี่น้องนางรำนะครับ สำหรับพี่น้องนางรำที่มาจากทั่วทุกสารทิศนะครับ ทางผู้นำก็บ่มีสิ่งใดที่ตอบบุญแทนคุณนอกจากสองมือนบก้มมือกราบนี่แหละ ขออวยพรอวยชัยนะครับ อาราธนาสิ่งศักดิ์สิทธิ์ทั้งหลายที่ทุกท่านได้เคารพนับถือนะครับ ขอให้ปกปักรักษาทุกท่านให้เดินทาง